ตี้ได้ยินได้ฟังอยู่ในเวลานี้ เจ๊าวันนี้ เฮาก็มาปบปะกั๋นแถมอีกครั้งนึ่ง อีกวันนึ่ง ซึ่งก็ได้มีโอกาสได้มาอู้มาจ๋า มีโอกาสมาได้ยินได้ฟัง ก็จัดว่าเป๋นบุญอย่างนึ่งของหมู่เฮาตังหลาย เป๋นบุญ เป๋นบุญ เป๋นวาสนาตวย บุญนี้ก็คือได้มีอายุเนาะ มีลมหายใจ๋ ตื่นมาแล้วก็มีความฮู้สึกนึกกึ๊ด มีความฮู้สึกนึกกึ๊ด ก็นึกกึ๊ดก็หลายอย่างอะเนาะ รวมความแล้วก็มีความฮู้สึก แล้วก็มีความนึกกึ๊ด นึกกึ๊ดสองอย่าง สามอย่าง นึกกึ๊ดสามอย่าง นึกกึ๊ดอย่างตี้นึ่ง กึ๊ดไปในตางตี้ดี ตื่นมาแล้วกึ๊ดใจ๋ กึ๊ดตางตี้ดีมีอะไรบ้าง ในตี้นี้ก็สำหรับในรายก๋านของเฮาก็กึ๊ด นะโมพุทธายะ นะโมพุทธายะ อันนี้กึ๊ดดี ต่อด้วยคาถาประจ๋ำวัน คาถาประจ๋ำวัน วันนี้วันอะไร ญาติโยมสาธุชนเราตังหลาย วันนี้เป๋นวันเสาร์ วันเสาร์ วันเสาร์ตี้เท่าไหร่ วันนี้วันเสาร์ วันเสาร์ตี้ 25 วันเสาร์ตี้ 25 25 แล้วนะ วันเสาร์ตี้ 25 เดือนกรกฎาคมกั๋นนี่เนาะ ตังหลาย เดือนนี้เป๋นเดือนกรกฎาคม ตรงกับวันตี้ 25 วันตี้ 25 วันเสาร์ เดือน 10 เหนือ เดือน 10 เหนือออก ออกหรือว่าขึ้น 11 ค่ำ วันเสาร์ เดือน 10 เดือน 10 ออก 11 ค่ำ ก็แถมบ่กี่วันแล้วนี่เนาะ วันสำคัญประจ๋ำปี๋ของหมู่เฮาตังหลาย ก็จะได้เวียนมาบรรจบคบไขว่แถม ก็เฮาตึงมื้อตึงวันนี่เฮาก็มีความกระตือรือร้น ควักไขว่ใฝ่หา ปากั๋นถามหากองหา โอ้ วันนี้กี่ค่ำแล้วเนาะ กี่ค่ำแล้ว เพราะว่าเดือนนี้เป๋นเดือนสำคัญ เป๋นเดือน จัดเป๋นเดือนอาสาฬหบูชา อาสาฬหบูชาเป๋นเดือนตี้จะเตรียมตั๋วเตรียมใจ๋ และทำบุญใหญ่ประจ๋ำปี๋ ก็คือทำบุญวันเข้าพรรษา วันเริ่มต้นของเทศกาล จะได้ปักหมุด ปักหมุดของกำกึ๊ดเอาไว้ ว่าตั้งแต่วันเข้าพรรษาเป๋นต้นไปเนี่ย บางคนก็ได้ตั้งอกตั้งใจ๋ว่าจะเยียะอันนั้นจะทำอันนี้ โดยเฉพาะอย่างยิ่งก็ในกระแสตี้เฮาได้ยินได้ฟังกั๋นมา นั่นก็คือ ถ้าเถิงวันเข้าพรรษามาแล้ว ก็จะมีก๋าน ตั้งจิตอธิษฐานในหลายๆ ประก๋าน บางคนก็ตั้งจิตอธิษฐานจะงดเหล้าเข้าพรรษา บางคนก็ตั้งจิตอธิษฐานจะไปทำบุญหื้อได้ทุกๆ วันพระวันศีล อันนี้ก็อยู่ตี้ปักหมุดกั๋นเอาไว้ ก็ยังดีตี้ยังมีตี้ยึด มันมีตี้จั้งตี้เปิ้ง ตี้จั้งก็คือตี้ยั้งตี้หยุดเนาะ ตี้เปิ้งก็คือเมื่อหยุดแล้วก็อิงหั้นนะกะ ก็อิงก็เกาะก๋ำ อิงเกาะก๋ำ อันนี้เปิ้งลูก ตี้เปิ้ง ตี้จั้งตี้เปิ้ง จั้งไว้หยุดไว้ จะได้มีตี้เปิ้ง ก็เป๋นคติ หรือว่าเป๋นแนวคิดตี้บรรพบุรุษของเฮา เปิ้นได้แป๋ง ได้สั่ง ได้สอน ได้บอกกล่าวหื้อเฮาตังหลาย แล้วก็วางแนวตางเอาไว้ หื้อเฮาได้ศึกษาเฮียนฮู้ ปฏิบัติสืบๆ ต๋ามๆ กั๋นมา อย่างบ่ลดละ อาจจะมีเป๋นบางปี๋ บางปี๋ บางวันพระ บางวันศีล ตี้เฮาบ่ได้เยียะ บ่ได้ทำ ก็ถือว่าอาจจะเป๋นเหตุสุดวิสัย หรือมีความจ๋ำเป๋นในบางสิ่งบางประก๋าน ตี้ทำหื้อเฮาได้หยุดได้ยั้ง หรือว่าบ่ได้ไปทำ ก็เป๋นกิจกรรมตี้เฮาจะได้ทำในเทศกาลเข้าพรรษานี้ บ่ว่าจะเป๋นฤดูใด เข้าพรรษา ฤดูฝน หรือว่าบ่จะเป๋นฤดูหยังก็แล้วแต่ แต่มีสิ่งนึ่งตี้มันบ่มีฤดู มันมีอย่างมันของนั้นตึงวันตึงวัน อันนั้นก็คือก๋านกระทำและกำตี้อู้ ก๋านกระทำและกำตี้อู้ ใจ๋ตี้นึกกึ๊ด อันนี้บ่มีฤดูกาล บ่มีเข้าพรรษาออกพรรษา เพราะอะหยัง เพราะว่ามันกึ๊ดตึงวัน มันอู้ตึงวัน มันเยียะไปทำไปตึงมื้อตึงวัน อันนี้บ่มีหยุดเนาะ ในเมื่อมันบ่มีหยุดอย่างนี้ มันก็จะได้ เมื่อไม่มีหยุด มันก็ต้องทำต่อๆ ไปเรื่อยๆ จ๋นกว่าจะปุ้นน่ะ หมดลมหายใจ๋เมื่อใดเมื่ออั้น มันก็หยุด หยุดส่วนนึ่ง หยุดตี้นึ่ง แต่ไปทำแถมตี้นึ่ง หยุดตี้นี่ไปทำตี้อื่นต่อไปแถม เป๋นก๋านย้ายโม่ง ย้ายโม่งบ่ได้ บ่าเดี่ยวนี้เฮามาตกอยู่ในโม่งนี่ นี่เมินนักแก่ลู่ๆ บางคนก็ตกอยู่ในโม่งนี่ ได้กี่ปี๋แล้ว นับเอาแล้ว บางคนก็ก่ำลังจะได้ 60 ปี๋อยู่ บางคนก็ก่ำลังจะได้ 70 ปี๋ มาตกอยู่ในโม่งวังวนอยู่นี่นะ ตกอยู่ในวังวนของโม่งนี่ อย่างบ่าเดี่ยวนี้เฮาตกอยู่ในโม่งลู่เนาะ พยายามตี้จะกระเสือกกระสนออกจากโม่ง โม่งก็มันเป๋นองคลงค์อะเนาะ ละอ่อนสมัยนี้เขาจะฮู้จักก่อหาโม่งนี่ คนเฒ่านี่ฮู้จักเนาะ มันเป๋นโม่งอะ เป๋นโม่งเป๋นหลุมอะ เป๋นโม่งเป๋นหลุม เฮาตกอยู่ในหลุมนี่ จะว่ากว้างก็บ่กว้างนะ เลิก กว้างเลิกเนาะ ก็บ่เลิกสักเต้าใดเก่า ในโม่งนี่ โมงนี่มันมีอยู่ มันมีสามเหลี่ยม ญาติโยม โมงตี้เฮาตกอยู่ในทุกมื้อทุกวันนี่นะ สามเหลี่ยม ไปตางใดก็ไปปะใส่ จะขึ้นตางนี้ก็ขึ้นบ่ได้ มันเป๋นขี้เป๊อะ ขุดยาก ขุดยาก ขึ้นก็หลุด ขึ้นก็หลุด บ่หลุดจากโมงนี่สักเตื้อ ขึ้นไปได้น้อยนึ่งก็ลุยไล่ลงมาเหีย ตกอยู่ตี้เก่า เดินไปเหลี่ยมนั่นแถม เดินไปเหลี่ยมนั่นแถม ฮิจะขึ้น จะขึ้น จะขึ้น ก็ลุยไล่ลงไปตี้เก่าแถม เดินไปเหลี่ยมนั่น ลองฮิจะขึ้น จะขึ้น จะขึ้น ลุยไล่ตกลงไปตี้เก่าแถม ก็ผัดอยู่อย่างเนี้ย เดี๋ยวก็ฮิจะขึ้น ฮิจะออกจากโมงตี้เฮาตกอยู่ในหลุมในโมงนี่ ในโมงของจีวิตเฮาตกอยู่ในโมงนี้ มันผัดกั๋นมาเน่อ โมงนี่นะ มันมีสามมุมสามเหลี่ยม มันมีสามมุมสามเหลี่ยม ตี้หื้อเฮาได้ไต่ขึ้น ตี้หื้อเฮาได้ตะกุยตะกาย กึ๊ดจะออกจากโมงนี่ออกไป มันผลัดกั๋นเข้ามา มันหมุนคนเดียวมันน่ะ ญาติโยมตังหลาย มันหมุน กำเดียวมันก็หมุนเอาเหลี่ยมนั้นเข้ามา เหลี่ยมเข้ามาก็มี ผ่อเหลียวไปก็มีอยู่สามเหลี่ยม เหลี่ยมตังหน้า เหลี่ยมตังข้าง เหลี่ยมตังหลังเนาะ มีสามเหลี่ยมสามมุม สามเหลี่ยมสามมุมตี้เฮาตกอยู่ในตึงมื้อตึงวันนี้ ผลัดกั๋นเข้ามา บางเตื้อ มุมนี้เย็นสบาย ม่วนอกม่วนใจ๋ ถ้าไปปะใส่มุมนี้แล้ว ตี้มันพัดหมุนมาตะเวินตะเวินอย่างอี้ พอมันหยุดปุ๊บ เฮากึ๊ดว่าเฮาจะเข้าไปอยู่ในมุมนี้ จะไปอิงในมุมนี้ มันสบาย สบาย อิงไป ตี้ไหนได้ สะบึดสะกำมันก็หมุน หมุนไป หมุนไป ไปปะใส่บรรยากาศตี้มันบ่ค่อยจะเหมาะ มีความฮู้สึกว่าฮ้อน กระวนกระวาย กระสับกระส่าย ฮ้อนเนื้อฮ้อนตั๋ว ฮ้อนไปสะปะสะเปด โอ้ หลุมนี่ ตะกี้ก็ยังดีๆ อยู่ มาเดี๋ยวนี้ยังมาบ่ดีแล้ว อันนี้หมุนอยู่ในนี่ หมุนอยู่ในโมงองคลงนี่ ออกก็บ่ได้ กึ๊ดตี้จะออกแต๊เน่อ บางเตื้อก็ดูเหมือนจะมีคันไดมาเป๋นซี่เป๋นซี่ พอไปย่ำปุ๊บคันไดหลุดไปเหียเนี่ย ฝากไว้เน่อ หมู่เฮาตังหลาย โมงนี้เปิ้นเรียกว่าโมงมะหยังเนาะ เป๋นองคลงตี้เฮาจ๋มอยู่ในโมงนี้ ออกก็บ่ได้ เถิงเวลาจะออกมามันก็ออกไปได้ซุยเยอะ ออกจากโมงนี้ ก๋านไปก๋านไป ไปขลุบทุบทับไปลงแถมโมงนึ่ง มีลักษณะอย่างเดียวกั๋น นี่ มีลักษณะอย่างเดียวกั๋น ก็คือมีสามเหลี่ยมสามมุมเหมือนกั๋น โมงนี้ได้แก่โมงอะไร ในจีวิตของเฮานี่ เฮามาตกอยู่ในโมงองคลงนี่ ออกก็บ่ได้นี่ อยากใค่ออกก็ออกบ่ได้ จับใส่บางเตื้อ บ่อยากใค่ออกแต๊เน่อ แต่กึ๊ดหาตางตะกุยตะกาย ไปเซาะ เซาะซุกเซาะซ่อนอยู่ เซาะอิง เซาะเปิ้งเซาะอิง จะหื้อมันสบายอย่างอั้นไปเมินๆ แต่มันอยู่ได้บ่เมิน เอาหื้อเหมาะ โมงนี้ ทุกคนเกิดมาก็ตกลงไปอยู่ในโมงนี้ ในม่วงวัฏสงสาร ในม่วงวัฏสงสาร ก๋านหมุนเวียนอยู่ในม่วงนี่ องคโลกนี่ ออกได้ เมื่อมีความพยายามเต็มตี้ บางผู้บางคนเปิ้นก็ออกหลุดออกไปได้ โดยมีก๋ำลัง มีก๋ำลัง มีแนวความกึ๊ด มีก๋ำลัง มีแนวความกึ๊ด ก๋ำลังก๋าย ก๋ำลังใจ๋ เข้มแข็งเพียงพอ สามารถตี้จะหลุดออกจากองคโลกนี่ไปได้ บ่ต้องได้มาเกลือกมากลั้วกับมันแถม บ่มีสิ่งสกปรก บ่มีความฮ้อน ความหนาว ความเย็น ความหิวกระหาย มาเบียดเบียน เปิ้นมีวิธีทำของเปิ้น บางคนก็นั่งเฉยๆ บางคนก็ขวักไขว่เซาะหาตี้จะเอามาเป๋นบันไดก่ายหื้อป๊นออกจากองคโลกนี่ ตี้เฮาตกอยู่ในหลุมในม่วงนี่นะ เก็บอันนั้นเก็บอันนี้มาก่ายหั้นก่ายนี่ สามารถตี้จะขึ้นออกจากม่วงนี่ไปได้ มันก็บ่สูงเต้าใดก็นะ บ่เลิกเต้าใดก็ หมอกเจ้นท่วมหัวเฮาเนี่ย ริมลิริมลีเนี่ย ก็แหย่งแยะยื้อ ก็หันตังนอกตังป้างตังบนอยู่ แต่ก็ขึ้นบ่ได้ก็ มันเจ้นตั๋วเฮาเนี่ยเนาะ มันเจ้นตั๋วเฮานี่ เจ้นตั๋วใผตั๋วมันน่ะ เลิกเหมาะอั้นน่ะ บ่เลิก บ่เลิกจ๋นกระทั่งว่าหลายท่วม หลายท่วมหลายเม็ด มันหมอกเป๋นองคโลก เป๋นม่วงหมอก หมอกจะท่วมหัวแล บ่ท่วมหัวแลเนี่ย จะว่าไปก็หมอกเปียงคอเนี่ยเต๊อะ หันตังนอกตังป้างอยู่ ใค่ออกไปแต๊ แต่ออกบ่ได้ บ่มีวัสดุอุปกรณ์ตี้จะมาจ้วยหื้อเฮาได้ไต่ขึ้นป๊นจากม่วงอันนั้นไปได้ บางเตื้อเฮาก็ไปเซาะหาแสวงหา เอามาก่าย เอามาเป๋นเกินเป๋นขั้นได ก่ายหวังจะหื้อได้ป๊นออกจากม่วงคโลก องคโลกวัฏสงสารนี่ กึ๊ดใจ๋อยู่ อยู่ในนี่มันบ่ม่วนละ อยู่ในวัฏสงสารนี่ โอ้ เดี๋ยวก็ฮ้อน เดี๋ยวก็เย็น เดี๋ยวก็หิว เดี๋ยวก็กระหาย เดี๋ยวก็เจ็บ เดี๋ยวก็ปวด ก็เบื่อหน่ายแต๊เน่อ ใค่ออกจากม่วงองคโลกนี่ไป แต่ก็บ่ได้เซาะแสวงหาวัสดุอุปกรณ์ใดๆ บ่ได้ไปเซาะหาขั้นได บ่ได้ไปเซาะหาเกิน บ่ได้ไปเซาะหาโต๊ะหาตั่งหาเก้าอี้ตี้จะมายื่นมาเป๋นตี้ฮอง ย่ำขึ้นเหยียบขึ้นหื้อป๊นไปได้ ก็เซาะหาบางเตื้อก็ได้มาแต๊ เอามาก๋องไว้นี่ จะเอามาแหมอันมาต่อ อันเก่าลัวเละไปเหีย หายไปเหีย ก๋านตี้จะป๊นจากองคโลกม่วงแห่งวัฏสงสารนี่ไปได้ ก็อาศัยวัสดุสามประก๋านตี้เอามาก๋องซ้อนต่อกั๋น แล้วเฮาก็ก้อยๆ ไต่มันขึ้นไปทีละอย่างทีละจั๊น วัฏสงสารตี้หมุนเวียนเปลี่ยนไปในจีวิต ในวิถีจีวิตของเฮาก็คือ ความสุขอย่างนึ่ง ความสุขความสบาย บางเตื้อก็บ่ใค่ออกจากม่วงนี่ไปไหน บ่ใค่ไปเกิดเป๋นอะหยังอะ บ่ใค่ต๋ายอะ ขอหื้ออยู่อย่างเอี้ย เกิดความม่วนใจ๋ ปอใจ๋ ยินดีปรีดากับความเป๋นไปของในวิถีจีวิตของเฮา บ่ใค่ไปไหน บ่ใค่ป๊นจากม่วงนี่ไปไหน อยู่กับมันเนี่ย ม่วนดีเนี่ย บางครั้งก็ใค่ป๊นจากโมงองคลงค์นี่แต๊เน่อ เออ ใค่หนีไปหื้อมันแล้วมันรอด ใค่ต๋ายไปหื้อมันสิ้นมันสุดไปฮะ มันตุ๊กข์นา ต๋ายไปแล้วนะ ตุ๊กข์กระจ่างเต๊อะ ขอหื้อต๋ายจากโมงองคลงค์นี่ไปก็แล้วหั้นน่ะ เออ ถ้าต๋ายนะ นี่แน่นอนนะ ตกใส่ในตี้ปู๊นน่ะ เปิ้นเรียกว่าอบายภูมิอะ ไปตกใส่โมงตี้มันบ่ดีแต๊เมาะ อันนั้นซ้ำฮ้ายเน่อ โอ้ มีแต่ความฮ้อน ความกระวนกระวายอยู่ตลอดเวลา แล้วก็มาบ่นรำพึงรำพัน มันเป๋นกรรมมาหยังปะล้ำปะเหลือของกู ผ่อเปิ้นบ้านเหนือบ้านใต้ เปิ้นยังดูมีความสุขความสบายอยู่พ่อง เฮานี่หยังมาปะล้ำปะเหลือ จะกิ๋นก็บ่สบาย จะนอนก็บ่สบาย จะไปไหนมาไหนก็บ่สบาย อยู่บ่ดายบ่ดายก็เจ็บก็ปวด มีแต่โรคภัยไข้เจ็บ อันเนี้ยลงมาลงในโมงตี้มันเป๋นตุ๊กข์ เพราะอะหยัง เพราะในอดีตชาติก่อนตี้จะมาลงสู่โมงเนี่ย มันเหลือกรรม เปิ้นว่าไปๆ เน่อ มันบ่ดีนะ จะไปหื้อยังอะ เซาะแสวงหาบุญกุศลเอาไว้ ทำบุญทำตานเอาไว้พ่อง ชาติหน้าจะได้มีความสุขความสบาย จ้างเต๊อะ เอาชาตินี้หื้อมันสุขก็แล้วกั๋นนะ ชาติหน้าบ่เกี่ยว นี่ อย่างใดจ้างมัน เพราะกำกึ๊ดอย่างเอี้ย มาเถิงในปัจจุบันนี้ เพราะในอดีตชาติเฮามันลึกอะ มันบ่สนใจ๋เรื่องบุญเรื่องตาน เรื่องคุณงามความดี ขอหื้อได้สะดวกสบายในชาตินี้ก็แล้วหั้นน่ะ ชาติหน้าบ่ต้องไปเอ่ยเถิงมัน เพราะมันกึ๊ดอย่างอี้นั่นเอง มาเถิงชาตินี้เถิงได้รับความทุกข์ทรมานนะ ได้รับความเจ็บความปวด ได้รับความบ่สะดวกสบายเต้าตี้ควร บ่เหมือนกับคนอื่นเปิ้น ตี้เฮาผ่อเปิ้นมีความสุข มีความสำราญเบิกบานใจ๋ ก็เพราะเปิ้นได้สร้างสมสิ่งตี้ดีตี้งามมา เป๋นเจื้อเป๋นปัจจัย หื้อมาในเกิดในภพเดียว ภพภูมิเดียวกั๋น ในโมงองคลงค์เดียวกั๋น แต่เปิ้นสบาย แต่เฮานี่มีแต่ความบ่สบายเวียนเข้ามาอยู่ในวงจรของชีวิตอยู่ตลอด ได้เก้าอี้ ได้โต๊ะ ได้ตั่ง ได้เกินมาก่าย เป๋นเกินซี้หักเหีย ซี้ตังบนดี ซี้ตังลุ่มหัก เออ เปี่ยงจะหื้อขึ้นอย่างใดก็ได้ เดี๋ยวก็เจ็บหัวมัวต๋า เจ็บแข้งเจ็บขา ไปเหนือไปใต้ไปก็บ่ได้กับเปิ้น อย่างหมู่เนี่ย บ่มีความสะดวกสบาย ก็เพราะสิ่งตี้เฮาได้ทำมานั้นมันแตกต่างกั๋น บางคนมีความสบายจะขึ้นออกจากโมงไปก็ได้ ออกไปยืดสะบึดสะกำ ด้วยความเหวี่ยง ด้วยความหมุน ปิ๊กลงมาตี้เก่าแถม ก็เหมือนกับเฮากึ๊ด บางเตื้อเฮาได้ทำบุญสุนตาน ได้ฮักษาศีล ได้เจริญเมตตาภาวนา สิ่งสามประก๋านนี้เปิ้นเรียกว่าบันไดสามขั้น ตี้จะเป๋นซี้เป๋นซี้ตี้จะเยียะหื้อเฮาออกจากโมงอันทุกข์ทรมานนี้ไปได้ โดยก๋านหื้อตาน โดยก๋านฮักษาศีล โดยก๋านเจริญเมตตาภาวนา บันไดสามขั้นนี่เป๋นบันไดเงิน บันไดทอง บันไดตี้มีความแข็งแกร่งแข็งแรง สามารถตี้จะไต่ขึ้นไปทีละขั้น ทีละขั้น ตี้สุดก็หลุดออกจากโมงอันทนทุกข์ทรมานนั้นไปได้ แต่ก็ยังไปปะแถมโมงอยู่นะ ยังบ่หลุดไปเตื้อ ออกจากโมงแล้วก็ลงไป มันก็จะตกไปแถมโมงนึ่งอะ เออ เรียกว่าเฮาเกิดในภพนี้แล้ว เฮาต๋ายจากภพนี้ไป เฮาก็จะต้องไปเกิดแถมภพนึ่ง ภพนั้นก็มีอยู่สามเหลี่ยมสามโมงเหมือนกั๋น เออ ในโมงนั้นก็มีสามเหลี่ยมสามมุมอย่างเดียวกั๋น ก็คือมีกิเลส มีกิเลสตัณหา มีโลภะโทสะโมหะ เหลี่ยมนึ่ง ก็มีความสุขความสบาย ความม่วนอกม่วนใจ๋ แหมมุมนึ่ง และอีกมุมนึ่ง อันนั้นก็เฉยๆ จะว่าสุขก็บ่ใจ้ ตุ๊กข์ก็บ่ใจ้ ใค่ป๊นบ่ก็บ่ใจ้ บ่ใค่ป๊นบ่ก็บ่ใจ้ ก็เรียกว่าเฉยๆ สามอย่างนี้เฮาวนเวียนอยู่ในเนี่ย ตึงมื้อตึงวันนี้ วงจรของชีวิตของเฮา บางครั้งก็มีความสุขเมื่อผลบุญมันหื้อ บางครั้งก็มีความตุ๊กข์ความทรมานเมื่อผลบาปมันมาหื้อ ถามว่าจะหลุดป๊นไปไหม ก็มีโอกาสอยู่ เพราะแนวทางตี้จะหลุดป๊นไปได้นั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้า เป๋นผู้วางแนวทางและบอกเอาไว้ ฝึกหัดตน ฝึกหัดใจ๋ หื้อคุ้นเกยกับความสุขความสบาย แล้วเฮาก็จะติดอยู่ในสุขในสบายนั้น สามารถตี้จะอยู่ในวังวนของความสุขความสบายนั้นได้ไปเมินๆ บ่มีสิ่งอื่นใดตี้จะมาขัดขวาง กึ๊ดเกิ้ง บ่หื้อเฮาได้ปบได้ปะกับความสุขความสบาย ก็จะก้อยๆ เป๋นกั๋นไป ทีละเล็กทีละน้อย จ๋นกว่าจะหลุดป๊นจากโม่งตึงสามโม่งนี้ ก็คือโม่งกรรมเนาะ โม่งกรรม โม่งวิบาก โม่งกิเลส กรรมกิเลสวิบาก วิบากกรรมกิเลส ก็อยู่ในสามเหลี่ยม สามมุม สามแจ่ง สามอะหยังอะ สามภาคนี่เนาะ ก็ค่อยๆ กั๋นไป เยียะกั๋นไป ทำกั๋นไป ก็จะเป๋นปัจจัยเป๋นเหตุหื้อเฮาได้รับความสุขความสบายในอนาคต ก็คือก๋านทำคุณงามความดี ทำบุญทำกุศล อย่างในเทศกาลตี้จะเข้าพรรษาตี้จะมาเถิงนี้ เทศกาลเข้าพรรษาตี้จะมาเถิงนี้ก็คือเป๋นเทศกาลตี้จะเยียะหื้อเฮามีโอกาส มีโอกาสได้สะสมวัสดุอุปกรณ์ ตี้จะเอามาฮองมาก่าย หื้อเฮาได้ป๊นจากองคลงโม่งแห่งความตุ๊กข์ ความสุข ความเฉยๆ นี่ ก็มีอยู่สามวัสดุอุปกรณ์ ถ้าเป๋นคันไดก็คันไดสามซี่ สามขั้น เพราะมันบ่เลิกนี่เนาะ โม่งนี่มันบ่เลิกเต้าใด แต่ว่ามันอยู่เมิน เฮาก็เวียนว่ายต๋ายเกิดอยู่ในองคลงโม่งนี่ เมิน เมินมอกใด โอ้ บ่อาจตี้จะสังขยาอ่านนับได้ ว่าตั้งแต่เฮาปฏิสนธิจิตดวงแรกของเฮาตี้มาเกิดเป๋นมนุษย์เนี่ย ตลอดจ๋นเถิงเวียนว่ายต๋ายเกิดอยู่ในมนุษย์พ่อง บางเตื้อ บางภพบางจาติก็ไปเกิดเป๋นสัตว์เดรัจฉาน อย่างเฮาอาจจะเอาหมู เอาหมา เอาแมว เอาหยังมาเลี้ยงเนี่ย สัตว์เหล่านี้อาจจะเป๋นญาติของเฮา อาจจะเป๋นญาติผู้ใหญ่ ญาติผู้น้อย หรือญาติผู้ห่างๆ ของเฮา ถ้าบ่ใจ้ญาติของเฮาแล้วมันบ่อยู่ตวยกั๋นนะ ญาติโยมตังหลาย มันใก้ชิดอะ มันเถิงอยู่ตวยกั๋นได้ อุปนิสัยใจ๋คอมันหยังต่างๆ บางเตื้อมันก็ฮับฮู้ก๋านสื่อสารจากเฮา ด้วยความปีติยินดี บางเตื้อมันก็โขดก็เกลียดเฮา หนีออกจากเฮาไปสักบึดสักกำ มันก็ปิ๊กมาแถม เพราะมันมีความผูกพันกั๋น ในอดีตภพอดีตชาติ บางสัตว์บางตั๋วอาจจะเกยคุ้นเคยกั๋นสนิทสนมกั๋นในภพในชาติตี้ไก๋นี่ อาจจะเป๋นชาติแล้วเนี่ยเนาะ ชาติแล้วนี่เฮาอาจจะเป๋นกู้หัวตั๋วเมียกั๋นกา หรือว่าอาจจะเป๋นลูกเป๋นหลานกั๋นกา พอเขาต๋ายไปปุ๊บนี่ หรือว่าเฮาต๋ายไปปุ๊บ เฮามีบุญเฮาได้มาเกิดเป๋นคน แต่เขาเหล่านั้นมีบุญน้อยได้ไปเกิดเป๋นเดรัจฉาน แต่ความผูกพันตี้เรียกว่ากัมมพันธุ มีกรรม มีกรรมเป๋นเผ่าพันธุ์กั๋นเนี่ย จึงทำหื้อเกิดเป๋นกัมมโยนิ กัมมโยนิ กรรมนี่จัดสรรหื้อมาเกิดในภพในภูมิตี้ใก้ชิดกั๋น ตี้จะต้องมีอะหยังอะหยังต่อกั๋น ได้สร้างคุณงามความดีต่อกั๋น สร้างบุญสร้างกุศลตวยกั๋น สร้างบาปสร้างกรรมตวยกั๋นต่อไปแถม เนี่ย เมื่อก่อนนั้นเฮาอาจจะเป๋นลูกเป๋นหลานเขา เฮาอาจจะเป๋นลูกเป๋นหลานเขา มาเถิงภพนี้จาตินี้เฮาจึงเกิดมาเป๋น เพราะเฮาได้สร้างคุณงามความดีนักกว่าเขา ก็เลยเกิดมาเป๋นมนุษย์เป๋นคน เขาเหล่านั้นก็เลยมาเกิดเป๋นเดรัจฉาน ตี้เรียกว่าเดรัจฉานภูมิ แต่ว่าด้วยกรรมจัดสรร กรรมนี้จัดสรร กัมมังสเตวิภัสสติ กรรมนี้จัดสรรหื้อต้องได้มาอยู่ตวยกั๋น เพราะเป๋นกัมมพันธุ เป๋นเผ่าพันธุ์ของกั๋นและกั๋น เมื่อมาอยู่ตวยกั๋นแล้ว ทีนี้สติปัญญา สติปัญญาหรือว่าวิสัย มันแตกต่างกั๋นไปแล้ว มีภูมิตี้แตกต่างกั๋น เขาเกิดในเดรัจฉานภูมิ เป๋นเดรัจฉานภูมินี่เป๋นภูมิตี้ตกอยู่ในอบายอยู่ อยู่ในอบายภูมิอะเนาะ แล้วก็ส่วนมนุษย์ เฮาเกิดมาเป๋นมนุษย์ เฮาตกอยู่ใน บ่ใจ้อบายภูมิ เฮาตกอยู่ในมนุษย์ มนุษย์ภูมิ ความเป๋นมนุษย์ มนุษย์นี่มันอยู่ในกึ่งกลางลูก อยู่ในภูมิตี้กึ่งกลาง จะเป๋นเทวดาก็ได้ จะเป๋นมนุษย์ก็ได้ จะเป๋นเดรัจฉานก็ได้ ต่ำกว่านั้นจะเป๋นเปรต เป๋นอสุรกาย จะเป๋นสัตว์นรกก็ได้ เดรัจฉานตี้มันอยู่ใก้เฮานี่ แน่นอนนะ มันต้องเกยผูกพันกั๋นมา บ่ภพใดก็ภพนึ่ง อาจจะเป๋นภพตี้ใก้ๆ กั๋นนี่ จาติแล้วเนี่ย บ่ใจ้จาติอื่นจาติไก๋อะ จาติตี้แล้วเนี่ย ยิ่งมีความผูกพันนักเต้าใดก็ยิ่งมี เป๋นจาติก๋ำเนิดตี้ใก้กั๋นนักเต้านั้น มันยังบ่ลืมกั๋นลูก นิสัยบางอย่างมันอย่างเดียวกั๋น ความผูกพันบางอย่างมันเกี่ยวเนื่องเถิงกั๋น อย่างเป๋นผัวกั๋นเมียกั๋น มีความฮักหวานความเอ็นดูกั๋น เกื้อกูลต่อกั๋นนี่ พอต๋ายไปปุ๊บนี่ ผัวอาจจะเป๋นคนตี้สำมะเลเทเมา เกกมะเลเกมะเล ก่อนจะดับจิตต๋าย มีทุกขติเป๋นตี้ไป อาจจะไปเกิดเป๋นเดรัจฉาน อาจจะไปเกิดเป๋นหมูเป๋นแมว แต่ด้วยกัมมพันธุ ด้วยกรรมเป๋นเผ่าพันธุ์กั๋น ก็จึงจัดสรรหื้อได้มาเกิดในตี้ใก้ๆ กั๋น และมาอยู่ตวยกั๋นแถม ด้วยก๋านผูกพันทางด้านกัมมพันธุกั๋น ได้มาใก้กั๋น แล้วก็มีความฮักความเอ็นดูซึ่งกั๋นและกั๋น มีความฮักความเอ็นดูซึ่งกั๋นและกั๋น เอื้อเฟื้อเกื้อกูลกั๋นอยู่ แต่ก็ยังว่าเน่อ บางคู่นี่ก็ยังเหมือนกับอยู่ในมนุษย์นั่นแหละ ผิดกั๋นเถียงกั๋นตึงมื้อตึงวัน ด่ากั๋นแจ้งกั๋น บุบกั๋นตี๋กั๋น แต่ก็บ่ยอมห่างจากกั๋น ละกั๋นบ่ได้ จ๋นกระทั่งปี้น้องจาวบ้านรำคาญเหลือแฮง ก็เอิ้นไป อี้ล้ำเหลือสุโข ย่ำละกั๋นเหีย แยกตางกั๋นไปเดินไป แต่เขาก็ละกั๋นบ่ได้ เพราะกรรมมันจัดสรรมาหื้อได้อยู่ตวยกั๋น อย่างนี้ เมื่อเป๋นเช่นนี้ก็ต้องอยู่กั๋นไป อย่างตุ๊กข์ยากลำบากก็ต้องอยู่ตวยกั๋นไป จะกิ๋นดินกิ๋นหญ้าก็ต้องกิ๋นตวยกั๋นไปอย่างเอี้ย เพราะกรรมมันจัดสรรแยกกั๋นบ่ออกแล้ว ใค่ละเสี้ยงตี้มันละบ่ได้ มีความผูกพันบางอย่างจักหน่องเอาไว้ เนี่ย บางทีอย่างฝ่ายแม่ญิงได้ไปทำบุญทำตาน ทำบุญทำกุศลวันพระวันศีล เข้าพรรษาออกพรรษา เตรียมเนื้อเตรียมตั๋วแล้วลูกเนาะ จะทำบุญน่ะ จิตใจ๋เป๋นบุญเป๋นกุศล เกิดในภพนึ่งก็ได้เป๋นมนุษย์ อันนี้สมมุตินะ บ่ใจ้ว่าทุกคนนะ บ่สมมุติตี้อื่นนะ สมมุติอย่างตุ๊ลุงเนี่ย เอาตุ๊ลุงอาตมาภาพเนี่ย เป๋นตั๋วสมมุติก็แล้วกั๋นเนาะ ในภพก่อนจาติก่อนเนี่ย เฮาอาจจะได้สร้างบุญสร้างกุศลในหลายแบบหลายอัน เกิดมาในภพนี้จาตินี้ก็ได้มาเกิดเป๋นมนุษย์เนาะ แล้วก็ได้มาทำบุญต่อ ก่อบุญใหม่ขึ้นไปทำ หมู่เฮาตังหลายมีความผูกพันกั๋น ก็มีความเกี่ยวข้องเกี่ยวเนื่องกั๋น บางคนฟังแล้วก็ เออ สบายอกสบายใจ๋ บางคนพอได้ยินเสียง อันนี้ตุ๊ลุงดอยละบ่ บิดหนีไปเลย จังเหงา รำคาญ หยังก็บ่ฮู้ เออ ว่าไปเลยเนี่ย อันนี้ก็คือความตี้เฮาบ่ได้เกี่ยวเนื่องกั๋น ในอดีตภพอดีตชาติ อันยาวไก๋ บ่ฮู้ว่ากี่ภพกี่ชาติ กี่หมื่นกี่แสน กี่ล้านชาติ บางชาติเฮาเกิดมาก็มีอายุสั้น เพียงแค่ 7 วัน 10 วันก็ต๋ายไปอะ บางชาติเฮาก็เกิดมาอายุได้ 10 ปี๋ 20 ปี๋ต๋าย เมื่อต๋ายจากกั๋นไปแล้วก็อาจจะไปคนตี้คนตาง บางเตื้อบางชาติก็อาจจะอยู่ใก้ชิดกั๋น ก็อย่างกับหมากับแมวตี้อยู่ใก้เฮาตึงมื้อตึงวันนี่ บางชาติก็ยังมีบุญมีสมภารอะหยังเสมอกั๋น เกิดมาก็ได้มาปบปะกั๋นเป๋นกู้เป๋นกิมกั๋น สร้างสมบุญกุศลตวยกั๋นไป สร้างปารมีเพิ่มเติมขึ้นไปเรื่อยๆ โดยตานะปารมี ศีลปารมี ตานะ ศีล เมตตา ภาวนา เนาะ ปัญญา ในเทศกาลเข้าพรรษานี่ เฮาตังหลายเกียมตั๋วเกียมใจ๋กั๋น ตี้จะได้สร้างบุญสร้างกุศลเพิ่มเติมขึ้นไปแถม มีอะไรบ้าง ก็สร้างเหมือนเก่าเหมือนเดิมนั่นแหละ แต่เพิ่มปริมาณ เพิ่มโอกาส เพิ่มเวลาหื้อมันนักขึ้น มีหยังพ่องอ่ะ ก็มีหยัง พื้นฐานของก๋านทำบุญของเฮาตังหลายก็มี อันดับแรกก็คือมีก๋านเสียสละ ลดละความตระหนี่ถี่เหนียว ปล่อยวางความคิดความหันแก่ตั๋ว ความยึดติดในทรัพย์สมบัติต่างๆ ความยึดติดในทรัพย์สมบัติ เข้าของเงินทอง ตี้ฮิมาหามาได้ด้วยน้ำพักน้ำแรง ก็เอามาใจ๊กับหยังเอี้ย เอามาใจ๊กับก๋านจุนเจือจ้วยเหลือผู้ตี้ด้อยโอกาสกว่า หรือว่าเอามาจ้วยสักการะปู๋จา ถวายมอบหื้อแก่คนตี้เฮาเคารพนับถือ แล้วก็เอามาใจ๊ มาจ่าย เอามาคบมากิ๋น มาแลกมาเปลี่ยน เพื่อก๋านดำเนินชีวิตของเฮา บ่ตระหนี่ถี่เหนียว บ่ขี้จิ๊จ๋นไปก๋ายเป๋นคน เรียกว่าหยัง ก๋ายเป๋นคนตี้ว่าอดกลั้นอดอยาก ตังๆ ตี้มีอยู่ แต่บ่กิ๋นบ่ใจ๊ บ่เอามาหื้อมันก่อเกิดประโยชน์ เก็บไว้หั้น เก็บไว้หั้น จะกิ๋นก็เสียดาย จะเอามาใจ๊ก็เสียดาย จะแบ่งหื้อคนอื่นก็เสียดาย หื้อมันหยัง ช่องตางหากิ๋นของใผของมัน มันก็มีปะเลอะปะเต๋อหยัง เถิงเฮาบ่จ้วย คนอื่นก็ตึงจ้วยนะ เถิงเฮาบ่เยียะ คนอื่นเขาก็ตึงเยียะ เออ มันจะอ้างคนอื่นติ๊กๆ ตั๋วเองก็เก็บไว้ เก็บไว้ติ๊กๆ เออ เผื่อเถิงต๋าหลับ หยุดลมหายใจ๋ไปแล้ว เขาก็เอาไปใจ๊ไปจ่าย จะเอาไปใจ๊ตางใดเฮาก็บ่ฮู้ เออ ตังๆ ตี้เฮาก็หมดสิทธิ์ตี้จะต้องใจ๊ของเหล่านั้น ตี้เป๋นรูปธรรม วัตถุธรรม เนาะ เข้าของเงินทอง เครื่องใจ๊ ของกิ๋นของว่าต่างๆ ตี้มันเป๋นวัตถุรูปธรรมนี่ มีโอกาสมีเวลาก็หาจังหวะหาโอกาส เอาวัตถุสิ่งของเหล่านั้นออกมาแบ่งเจือจาน หื้อมันเป๋นคุณเป๋นประโยชน์ไปในอนาคตะตังหน้า เกิดไปในภพใดก็จะมีทรัพย์มีสมบัติ มีเข้าของ มีเงินทอง เครื่องใจ๊ เครื่องอำนวยความสะดวก เกิดจากก๋านลดละความตระหนี่ถี่เหนี่ยว ความหันแก่ตั๋วหันแก่ได้ เอาไปเปิ้นเรียกว่าก็เอาไปหื้อทานน่ะนะ โอ้ รวมความแล้วก็คือก๋านเอาไปหื้อทาน ก๋านจ้วยเหลือผู้อื่นคนอื่น สิ่งอื่นตี้มีความจ๋ำเป๋นจะต้องใจ๊ของตี้เฮามีอยู่นี้ นับตั้งแต่ข้าวน้ำโภชนะอาหารก๋านกิ๋น เครื่องใจ๊ เครื่องอำนวยความสะดวก เปิ้นบอกหื้อไปโฮงทานตี้ไหนก็ไป ระยะนี้มีก๋านหล่อเตียนพรรษาหลายตี้หลายแห่ง ไปร่วมกับเปิ้น เอาโฮงถมโฮงทานไป ใก้จะเข้าพรรษาละ วันเข้าพรรษาก็เกียมเนื้อเกียมตั๋ว แต่ก๋านตานขันข้าวนั้นหื้อเริ่มตั้งแต่วันนี้เป๋นต้นไปละ มีหยังก็เอาไปตาน ตาน ตาน เมื่อเจ๊านี่มันบ่ตัน ก็เกียมตั๋วเอาไปตานเมื่อตอน ก่อนตี้ตุ๊เจ้าเปิ้นจะฉันเพลนั้น เอาไปตานขันข้าวขันน้ำ จะไปเอาไปเปาะไปฮอมในวันเดือนเป็งวันเดียว โอ้ ของกิ๋นของว่า บางเตื้อก็น่าเอ็นดูญาติโยม เปิ้นเอามาตานนักแต๊เน่อ กิ๋นบ่ได้ กิ๋นบ่เสี้ยง ก้านั่งปั๋นปอนก็หันตึงอิ่มไปแล้วอี้นะ เออ อันนี้ก็ต้องเลือก เลือกโอกาส เลือกเวลา เปิ้นเรียกว่าฮู้จักเหตุ ฮู้จักผล ฮู้จักตน ฮู้จักประมาณ ฮู้จักกาลเวลา อย่างเนี้ย ก็จะเป๋นบุญเป๋นกุศลกับเฮาอย่างกว้างขวางเน่อ เป๋นเหตุเป๋นปัจจัยหื้อเฮาจะได้รับความสะดวกสบายในอนาคตกาลตังหน้าเนาะ อันนี้โอกาสในวันเข้าพรรษาเนี่ย จะมีโอกาสหื้อเฮาได้เปิดช่องตางหื้อเฮาได้ทำบุญด้วยก๋านหื้อทาน พร้อมกั๋นนั้น ต่อมาก็จะเยียะหื้อเฮามีโอกาสงดเว้นจากก๋านเบียดเบียนเข่นฆ่าทำร้าย ทำลายผู้อื่น คนอื่น สัตว์อื่น ด้วยวิถีตางต่างๆ เว้นจากก๋านเบียดเบียน ทำร้ายด้วยก๋านเข่นฆ่า ก่อเวรก่อกรรมบ่ฮู้จักสิ้นสุด บุบตี๋เข่นฆ่า ทำร้ายร่างก๋าย ทำลายทรัพย์สิน ทำลายทุกอย่างอะ จะได้งดเว้น เว้นจากก๋านอู้ก๋านจ๋าในตางตี้นำมาซึ่งความตุ๊กข์ตี้จะติดต๋ามมา นับตั้งแต่กำแจ้ง กำด่า กำติฉินนินทา กำใส่ร้ายป้ายสี บ่มีแป๋งใส่ บ่ใหญ่แป๋งเอา เหล่านี้ มีโอกาสได้ไปสมาทานเว้นบ่อยๆ ทุกๆ วันพระวันศีลก็ไป ไปสมาทานเอาไว้หื้อมันกุ้ม 7 วัน 7 วัน พอเถิง 7 วันมาก็ไปสมาทานแถม ตั้งอกตั้งใจ๋ อย่างเนี้ย ก็เรียกว่ามีเปิดโอกาสหื้อเฮาได้สมาทาน ได้มีความตั้งอกตั้งใจ๋ ไปประกาศปฏิญาณต่อหน้าคนหลาย ต่อหน้าพระรัตนตรัย ว่าต่อไปนี้ วันนี้ ข้าพเจ้าของงดเว้นจากการกระทำที่ไม่สมควรห้าประก๋าน ประก๋านตี้นึ่ง งดเว้นจากการเข่นฆ่าเบียดเบียน ประก๋านตี้สอง งดเว้นจากการถือเอาสิ่งตี้เปิ้นบ่ได้อนุญาต ประก๋านตี้สาม ข้าพเจ้าขอสมาทานงดเว้นจากการล่วงละเมิดในอธิปไตยของผู้อื่น ตี้เปิ้นมีเจ้าของ หรือบ่มีเจ้าของ แต่เฮามีเจ้าของ เฮาก็เว้น เฮาบ่ไปล่วงละเมิด หื้อเจ้าของของเฮามีความเสียอกเสียใจ๋ ใผเป๋นเจ้าของเฮาก็คือผัวเฮา เมียเฮา ป้อเฮา แม่เฮา ลูกเฮานั่นแหละ เป๋นเจ้าของเฮาอะ มันจริงอี้ ทุกคนเฮาตี้อยู่รอบตั๋วเฮาเนี่ยเป๋นเจ้าของเฮาตังนั้นน่ะ เฮาเป๋นเจ้าของเขา เขาเป๋นเจ้าของเฮาอะ ถ้าเฮาบ่ล่วงละเมิดซึ่งกั๋นและกั๋น ก็เรียกว่าเฮาฮักษาความเป๋นปกติ ก็คือฮักษาศีลนั่นเอง ข้อต่อไป ข้าพเจ้าจะของดขอเว้นจากก๋านบ่จุล่อยหลอกลวง อย่างตี้ว่ามาตะกี้เนาะ ต่อไปข้าพเจ้าของงดเว้นจากก๋านทำจิตทำใจ๋หื้อเสียอกเสียใจ๋ ทำสติปัญญาหื้อตกต่ำด้อยไป ทำสุขภาพหื้อเสื่อมเสีย โดยก๋านงดเว้นจากก๋านบ่ดื่มสุรายาเมา สารเสพติดทุกชนิด อย่างนี้ อันนี้เมื่อทำอย่างนี้ก็เรียกว่า ไม่เบียดเบียนตนเอง ไม่เบียดเบียนคนอื่นให้เดือดร้อน โอกาสไปสมาทาน ต่อไปข้าพเจ้าขอสมาทานงดเว้นจากก๋านดื่มสุราเมรัย สารเสพติดทุกชนิด อันเป๋นบ่อเกิด เป๋นตี้ตั้งแห่งความประมาทเลินเล่อ ทำหื้อสุขภาพเสีย ลองสังเกตผ่อเต๊อะ หมู่ตี้ติดสารเสพติดตังหลายเนี่ย สุขภาพบ่ดีสักคนอะ หน้าต๋าหม่นเล่าเศร้าหมอง ผิวพรรณดำคล้ำหมองหม่น จากผิวพรรณเกยสดใสเปล่งปลั่ง ก็ก๋ายเป๋นคนตี้มีหน้าดำคล้ำเครียด ผิวเหี่ยวผิวแห้ง บ่สดชื่น ดูแล้วบ่มีสง่าราศี เพราะว่าไปติดสารเสพติดต่างๆ ขนาดผิวพรรณยังหมองอั้นนะ ไปทำร้ายจิตใจ๋แถม เกยเป๋นคนใจ๋ดี มีเมตตากรุณา ก๋ายเป๋นคนใจ๋หิ้นใจ๋ป๊อด ใผอู้หยังมาเล็กๆ น้อยๆ ผิดหูฆ่าลูกเดียวอะเนี่ย ไปขอบ่ได้ก็ฆ่า เปิ้งบ่ได้ก็ฆ่า เฮาได้ยินข่าวก๋านฆ่ากั๋นต๋ายตึงมื้อตึงวัน เพราะสารเสพติดเหล่านี้ออกฤทธิ์ 99 เปอร์เซ็นต์ อ้าว ได้เจ๊าวันนี้ 6 โมง 55 นาที ประกาศอนุโมทนาเน่อ ญาติโยมตังหลาย ตี้ได้ร่วมเป๋นเจ้าภาพ เจ้าภาพอะหยัง ร่วมเป๋นเจ้าภาพ ร่วมเป๋นเจ้าภาพ จ้วยสร้างจ้วยแป๋งกุฏิตี้พักสงฆ์ของพระสงฆ์องค์เจ้า ตี้บ้านห้วยงูเนาะ บ้านห้วยงู เป๋นบ้านของชนเผ่าปะกากะยอ ปะกายอ เป๋นชนเผ่าของปะกายอ ถ้าว่าปะปากะยออี้ผิด บ่ถูก เปิ้นฮ้องว่าปะกายอ แม่นแต๊ก่ะเนาะ ชนเผ่าปะกายอ จะไปแป๋งกุฏิหื้อเปิ้นสักหลัง ทีอันดับแรกนี่ก็จะเอาก้าหลังคาอี้นะ เอาไปเอามาก็มุงกับหลังคา ก็ตังข้างมันก็ปิวเข้ามาวื่นๆ แล้วมันก็ เพราะมันลุเหมือนกั๋นน่ะ ตกลงว่าบ่าเดี่ยวนี้ งบประมาณตี้ได้มานี่ก็หลายบาทหลายสตางค์นะ ความตั้งใจ๋ครั้งแรกใค่ได้สัก 5,000 ซื้อกับเม็ดแทนซิด แล้วบ่าเดี่ยวนี้เปิ้นฮอมมามันเกิน 5,000 ละ ฮอมมาเดี๋ยวนี้ได้ยอดรวมอยู่ 12,040 บาทก่ะเนาะ 12,040 บาท มีใผปะล้ำปะเหลือนั้น เจ้านี่บ่อ่านเตื้อเน่อ เพราะเจ้านี่มันไปไก๋ๆ มีแถวลำปาง ลำปูน เจียงใหม่ เจียงฮาย ขออนุโมทนาทุกคนทุกท่าน สนใจ๋จะร่วมเป๋นเจ้าภาพติดต่อมาได้เน่อ ติดต่อมาได้ เบอร์โทรศัพท์ เบอร์เก่าเบอร์เดิมเนี่ย 080-698-5616 080-698-5616 ตี้ใก้นี่จะบริจาคตี้ท่านพระครูปลัดอนันต์ก็ได้ บริจาคตี้ท่านพระครูปริยัติรัตนโชติก็ได้ ได้ทุกตี้เน่อ ตี้พระเผยแผ่รายก๋านอำเภอเวียงป่าเป้า ขอขอบคุณอนุโมทนาทุกบุญทุกสาย เจ้าวันนี้ก็คงจะนำรายก๋านจากญาติทั้งหลายไปก่อนเน่อ ไว้ปะกั๋นใหม่ในโอกาสต่อไป ขอความสุขความเจริญจงมีแก่ทุกคนทุกท่านด้วยเทอญ อายุ วัณโณ สุขัง พลัง